ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ކުދިން، ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހް، އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކުދިންގެ ވެސް ހާލު ރަނގަޅު ދޯ؟ ކުދިން، ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ ހިނގާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކުދިން، މިހާރު ތިތިބީ ފިލާވަޅަށް ތައްޔާރުވެގެން ދޯ؟ ފިލާވަޅު ފެށުމުގެ ކުރިން މިހާރު މިސް މި ގެނެސްދެނީ މިއަދު އަހަރެމެންގެ ފިލާވަޅުގަ ހިމެނޭނީ ބަހުގެ ގަވާއިދު. މި ފިލާވަޅު ތިކުދިންނަށް މި ގެނެސްދެނީ ގްރޭޑް 6ގެ ދިވެހި މިސް އައިމިނަތު ޝިހާނާ. ފިލާވަޅު ފެށުމަށް މިއަދު އޮތީ އަރަތެއް. މި އަރަތުގެ ޖަވާބު ހޯދާލާން ތިކުދިން ޖެހޭނެ މަސައްކަތްކޮށްލަން. އަރަތުގެ ޖަވާބު ދިމާކުރެވުނީމަ، މިއަދުގެ ބަހުގެ ގަވާއިދުގެ ތެރެއިން މިއަދު އަހަރެމެން ކިޔަވާނީ ކޮން ބައެއްކަން ތިޔަ ކުދިންނަށް އެނގިގެންދާނެ. ކުދިން، މިހާރު ތައްޔާރު ވެއްޖެ ދޯ؟ ހިނގާ ދޯ އަރަތް ކިޔާލަމާ. އަހަރެންނަކީ ކޮންމެ މީހެއްގެ ވެސް އަމިއްލަ އެއްޗެކޭ. ނަމަވެސް، ވެރިފަރާތަށްވުރެ ގިނައިން އެހެން މީހުން އަހަރެން ބޭނުންކޮށް އުޅޭ. މިކަމާ އަހަރެންގެ ވެރިފަރާތުން އުފާވެސް ކުރެޔޭ. އަދި ވެރިފަރާތުގެ މިލްކުގައިވާ ކޮންމެ އެއްޗެއްގަ އަހަރެން ބޭނުން ކުރޭ. އަހަރެންނަކީ ކާކުހޭ؟ ކުދިން، ކޮބާ ވިސްނާލާފިންތަ؟ އެނގިއްޖެތޯ ޖަވާބު؟ މާޝާﷲ، ހާދަ މޮޅޭ. އަރަތުގެ ޖަވާބަކީ ނަން. ކޮންމެ ކުއްޖެއްގެ ވެސް އޮންނާނެ ނަމެއް ކިޔާފަ ދޯ؟ އެހެންވީމަ އެ ކުއްޖެއްގެ އަމިއްލަ އެއްޗެއް އެއީ އެ ކުއްޖެއްގެ ނަން. ދިވެހިބަހުގެ ގަވާއިދުގެ ތެރެއިން މިއަދު ތިކުދިންނަށް މިސް މި ގެނެސްދެނީ ނަން. މިއަދު އަހަރެމެން ފިލާވަޅު ތެރެއިން ދަސްކުރާނީ ނަމަކީ ކޮބައިކަމާ، ނަމުގެ ބައިތަކުގެ ތެރެއިން ބައެއް ބައިތައް ފާހަގަކުރަން. ނަމުގެ ބައިތަކާ ގުޅޭ ޖުމްލަ ލިޔުމާ ނަން ފާހަގަކޮށް ލިޔަން. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބުވާނީ، ނަމަކީ ކޮބައިކަން ބުނުމާއެކު ނަމުގެ ބައިތަކުގެ ތެރެއިން ބައެއް ބައިތައް ފާހަގަކުރުމުން. ނަމުގެ ބައިތަކާ ގުޅޭ ޖުމްލަ ލިޔުމާއެކު ނަން ފާހަގަކޮށް ލިޔުމުން. ދެން ތިކުދިންނަށް މި ދައްކާލަނީ ނަމުގެ ބައިތައް. ތިކުދިން އެނގޭތަ ނަމުގެ ހިމެނެނީ ކިތައް ބައިކަން؟ ވަރަށް ބައިވަރު ބައިތައް ހިމެނޭ އިނގޭ. އޭގެ ތެރެއިން މިސް މިއަދު މި ގެނެސްދެނީ ތިކުދިންނަށް ބައެއް ބައިތައް، ނަމުގެ ބައެއް ވައްތަރުތައް. ފުރަތަމަ ބަހުގެ ގަވާއިދުގަ ނަމަކީ ކޮބާބާ؟ ވަރަށް ގިނަ ކުދިން އެނގޭނެ ގްރޭޑް 1ކުން ފެށިގެން އަހަރުމެން ކިޔަމުން އަންނަ ބައެއް މީ ނަމަކީ ކޮބާކަން. އެހެން ނަމަކީ އެ ބަހަކުން އެއީ މީހެއްކަން ނުވަތަ ތަނެއްކަން ނުވަތަ އެއްޗެއްކަން ދޭހަވާ ކޮންމެ ބަހެއް. ވީމާ އެ ބަހެއް ބުނެވުމުން ނުވަތަ ކިޔާލުމުން އެއީ މީހެއް، ތަނެއް، އެއްޗެއްކަން އެނގޭ ކޮންމެ ލަފްޒަކީ ދިވެހި ބަހުގެ ގަވާއިދުގަ ނަމެއް. ދެން މިއޮތީ ނަމުގެ ބައިތައް. ފުރަތަމަ މިއޮތީ ހާއްސަ ނަން، ދެން އާއްމު ނަން، ދެން އިޝާރާތުގެ ނަން، ދެން ބަދަލު ނަން، ދެން އެކަހެރި ނަން، ދެން ގިނަ ނަން. ފުރަތަމަ ހާއްސަ ނަން. ހާއްސަ ނަމަކީ އެ ނަމެއް ބުނުމުން ކަނޑައެޅިގެން އެ ނަން ރައްދުވާ ފަރާތް އެނގޭ ނަންނަން. މިސާލު، ސަދާ. ސަދާ ބުނީމަ އެނގޭ ކޮން ކުއްޖެއްކަން. ދުވާފަރު ބުނީމަ އެނގޭ އެއީ ކޮން ރަށެއްކަން. ކާމޭޒު ބުނީމަ އެނގޭ އެއީ ކޮން ވައްތަރެއްގެ މޭޒެއްކަން. އެހެންވީމަ ހާއްސަ ނަމަކީ އެއީ. ދެވަނަ ބަޔަކަށް މިއޮތީ އާއްމު ނަން. އާއްމު ނަމަކީ އެ ނަމެއް ބުނުމުން ކަނޑައެޅިގެން އެ ނަން ރައްދުވާ ފަރާތް ނޭނގޭ ނަންނަން. މިސާލަކަށް، ކުއްޖާ މިހެން ބުނީމަ ނޭނގެ ކޮން ކުއްޖެއްކަމެއް. ރަށް އެއީ ކޮން ރަށެއްކަމެއް ނޭނގެ. ދަނޑު ބުނީމަ އެއީ ކޮން ދަނޑެއްކަމެއް ނޭނގެ. އެހެންވީމަ މިކަހަލަ ނަންނަމަށް މި ކިޔަނީ އާއްމު ނަން. ތިންވަނަ ބަޔަކަށް މިއޮތީ އިޝާރާތުގެ ނަން. އިޝާރާތުގެ ނަމަކީ ވަކި މީހެއް، ވަކި އެއްޗެއް ފާހަގަކޮށް ދެއްކުމަށްޓަކާ ބޭނުންކުރާ ނަންނަން. މިސާލު، އަނެއް، މި، އެ، ތިޔަ. މި މިބުނަނީ އެއީ އެ ވާހަކަ ދައްކާ މީހާގެ ކައިރީގަ އޮންނަ އެއްޗަކަށް. މިސާލަކަށް، މި ފޮތް ގެންދާށޭ. ދެން އެ މިބުނަނީ ދުރުގަ ހުންނަ މީހަކަށް އިޝާރާތްކޮށް. މިސާލަކަށް، އެ ގަސް ކައިރީގަ ހުރި އުދެލި ގެނެސް ދީބަލާށޭ. ދެން ތިޔަ، ތިޔަ މި އިޝާރާތް ކުރަނީ ކުރިމަތީގަ ހުންނަ މީހާގެ އަތުގަ އޮންނަ އެއްޗަކަށް. މިސާލަކަށް، ތިޔަ ގަލަން ނަގާފަ ދީބަލާށޭ. އެގޮތަށް. ދެން މިއޮތީ ބަދަލު ނަން. ބަދަލު ނަމަކީ މީސްމީހުންގެ ނަމުގެ ބަދަލުގަ ބޭނުންކުރާ ނަންނަން. ކަލޭ، އޭނާ، އަހަރެން. މިގޮތަށް އަސްލު އެމީހާ ކިޔާ ނަމުގެ ބަދަލުގަ ބޭނުންކޮށް އުޅޭ ނަންނަމަށް މި ކިޔަނީ ބަދަލު ނަން. ދެން އެކަހެރި ނަން. އެކަހެރި ނަމަކީ އެންމެ މީހަކަށް، އެންމެ ތަނަކަށް، އެންމެ އެއްޗަކަށް ރައްދުވާ ނަންނަން. މިސާލަކަށް، މީހެއް، ގަހެއް، މަދަރުސާއެއް. އެއީ އެންމެ މީހެއް، އެންމެ ގަހެއް، އެންމެ މަދަރުސާއެއް. ދެން ގިނަ ނަން. ގިނަ ނަމަކީ އެކަކަށްވުރެ ގިނަ މީހުންނަށް، ގިނަ ތަންތަނަށް، ގިނަ އެއްޗިއްސަށް ރައްދުވާ ނަން. މީހެއްގެ ބަދަލުގަ މީހުން، ގަހެއްގެ ބަދަލުގަ ގަސްތައް، މަދަރުސާއެއްގެ ބަދަލުގަ މަދަރުސާތައް. އެހެން ބުނީމަ އޮތީ އެއްޗިހި ގިނަވެފަ. ކުދިން، ދެން މިހާރު މިއޮތީ ކުޅިވަރެއް ކުޅެލާ ގަޑި ޖެހިލާފަ. ތިކުދިން ކޮށްދޭންވީ ކަމަކީ، މިހާރު މިސް މިއޮންނަނީ ކޮންމެ މަސައްކަތް ސުވާލެއްގެ ޖުމްލައެއްގެ ދަށުގަ ތިން ނަން. ދެން އޭނަނީ ޖުމްލާގަ ހާއްސަކޮށް ނަމެއް ފާހަގަކޮށްފަ، އެ ނަމަކީ އެއީ މިތަނުން ކޮން ބައެއްކަން ބުނެދޭނެ. ފުރަތަމަ ޖުމްލާގަ މިއޮތީ މަންމަޔާއި ބައްޕަ ދެކެ ލަޔާލީ ވަރަށް ލޯބިވޭ. ލަޔާލީ މީ އާއްމު ނަމެއްހޭ، ހާއްސަ ނަމެއްހޭ، ބަދަލު ނަމެއްހޭ؟ ކޮބާ ކުދިން؟ ކޮންކަހަލަ ނަމެއްބާއޭ؟ މާޝާﷲ، ވަރަށް މޮޅު. އެއީ ހާއްސަ ނަމެއް. ދެވަނަ ސުވާލުގަ މިއޮތީ އަންޖަލްއަކީ ބަސްއަހާ ކުއްޖެއް ކަމަށް މަންމަ ގަބޫލު ކުރޭ. ކުއްޖެއް. މީ އެކަހެރި ނަމެއްހޭ، ގިނަ ނަމެއްހޭ، އިޝާރާތުގެ ނަމެއްހޭ؟ މާޝާﷲ، ވަރަށް މޮޅު. މީ އެކަހެރި ނަމެއް. އަހަރެން ދެން އަންނާނީ މަތިންދާ ބޯޓުގައި. މި ޖުމްލާގަ އަހަރެން އެއީ އާއްމު ނަމެއްހޭ، ހާއްސަ ނަމެއްހޭ، ބަދަލު ނަމެއްހޭ؟ ކުދިން، ކޮބާ އެނގިއްޖެތަ؟ މާޝާﷲ، ވަރަށް މޮޅު. އަހަރެން އެބަހަކީ އެއީ ބަދަލު ނަމެއް. ހަތަރުވަނަ ސުވާލު، މި ފޮތް ކުލާހަށް ގެނައުމަކީ މަނާ ކަމެކޭ. މި ލަފްޒު މީ ނަމުގެ ތެރެއިން އާއްމު ނަމެއް، އިޝާރާތުގެ ނަމެއް، ބަދަލު ނަމެއް. ކޮންކަހަލަ ނަމެއް ކުދިން؟ ވަރަށް މޮޅު. އެއީ އިޝާރާތުގެ ނަމެއް. ކުލާހުގަ ހުރި ފޮތްތައް ސްޓާފް ރޫމަށް ގެންދާށޭ. ފޮތްތައް. މި ޖުމްލާގަ ބޭނުންކޮށްފަ މީނަ ފޮތްތައް އެއީ އާއްމު ނަމެއް، ހާއްސަ ނަމެއް، ގިނަ ނަމެއް. ކުދިން ކޮންކަހަލަ ނަމެއް އެއީ؟ މާޝާﷲ، ވަރަށް މޮޅު. އެއީ ގިނަ ނަމެއް. ދެން މިއޮތީ އެންމެ ފަހު ސުވާލު. މި ސުވާލުގަ މިއޮތީ މަދަރުސާއަށް ކޮންމެ ދުވަހަކުވެސް ދާން ވާނެ. މަދަރުސާ މި ބަސް މީ އާއްމު ނަމެއްހޭ، ހާއްސަ ނަމެއްހޭ، ބަދަލު ނަމެއް؟ ކުދިން ކޮންކަހަލަ ނަމެއް އެއީ މަދަރުސާ؟ މާޝާﷲ. މަދަރުސާ އެއީ އާއްމު ނަމެއް. ކުދިން، ދެން ހިނގާ ދޯ ވާހަކަ ގަޑި ކޮބާތޯ ބަލާލަން. ވާހަކަ ގަޑީގަ މިއަދުވެސް މި ގެނެސްދެނީ ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް. ވަރަށް ރަނގަޅު. ވާހަކަ ގަޑި ގެނައުމުގެ ކުރިން މިއަދު މިއޮތީ ފުރަތަމަ މަސައްކަތް. ކުދިން މިއަދު ތިބީ މަސައްކަތަށް ތައްޔާރުވެގެންތަ؟ ފުރަތަމަ މަސައްކަތުގަ މިއޮތީ ތިން ތަސްވީރު ދައްކާލާފަ، ކޮންމެ ތަސްވީރެއްގެ ތިރީގަ އެބަ ނަމުގެ ބައި ލިޔެލާފަ. ތިކުދިން ކުރަންވީ ކަމަކީ، އެ ތަސްވީރަކާ ގުޅުންހުރި ނަމެއް ބޭނުންކޮށްގެން ޖުމްލަ ހަދާލަން. ފުރަތަމަ ތަސްވީރަށް މިއޮތީ ހާއްސަ ނަން، ދެވަނަ ތަސްވީރަށް އިޝާރާތުގެ ނަން، ތިންވަނަ ތަސްވީރަށް އާއްމު ނަން. އެހެންވީމަ ތިކުދިން ޖެހޭނީ އެ ތަސްވީރަކާ ގުޅުންހުރި ނަމެއް ބޭނުންކޮށްގެން ޖުމްލަ ހަދާލަން. މި މަސައްކަތް ކުރާނީ ދިވެހި ލިޔާ ފޮތުގަ. އެހެންވީމަ ތިކުދިން މަސައްކަތް ރަނގަޅަށް ހަދާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ކޮބާ ވާހަކަ ގަޑި ތައްޔާރު ވެއްޖެ ދޯ މިހާރު؟ ތިކުދިން އެނގޭތަ މި ވާހަކައިގެ ނަމަކީ ކޮބާކަން؟ މި ވާހަކައިގެ ނަމަކީ އަހަރެންގެ ނަން. އެހެންވީމަ މީ އަހަރެމެންގެ މިއަދުގެ ފިލާވަޅާސް ވަރަށް ގުޅުންހުރި ވާހަކައެއް. އެއީ 2012 ވަނަ އަހަރެއް. އޭރު އަހަރެންގެ އުމުރުން އެންމެ 11 އަހަރެއް. ފަތިހު ވާރޭ ވެހިފަ ވާތީ ތެތް ފިނިކަމެއް އިހުސާސް ކުރެވޭ. އަހަރެން ހިނގަމުން ދިޔައީ ހަލުވި މިނުގައި. ބައެއްފަހަރު ދުވަމުން އަނެއްބައިފަހަރު ހަރުކޮށް ހިނގާފައޭ. އަހަރެންގެ މިސްރާބަކަށް ވެފައިވަނީ ރަށު މަދަރުސާއޭ. އަވަސް ހިނގުމެއްގަ ގޮސް ކުލާހަށް ވަންއިރު ގުރުއާން ކިޔަވައިދޭން ފަށައިފިއޭ. އަހަރެންނަށް ދެވުނީ ގަޑިޖެހިގެން 10 މިނެޓު ވީ ފަހުންނޭ. ކުލާހަށް ގޮސް ވަންނައިރަށް އަޑުއިވުނީ މުދައްރިސް ހުރިބާރަކަށް މަރިޔަމްއޭ ކިޔާ ހަޅޭލަވައިގެން އަޑޭ. ހުރިހާ ކުދިން ހުރި ބާރަކަށް ހޭން ފެށިއޭ. އަހަރެން އިސްދަށަށް ޖަހާލީމޭ. ކުދިންގެ މަލާމާތަށް ކެތްނުވެގެންނޭ. ކުދިންގެ ހުނުމުގެ ތެރެއިން މުދައްރިސް އަހަރެންނަށް އެއްޗިހި ކިޔަން ފެށިއޭ. ލަހުން ދެވުމުންނޭ. މުދައްރިސްގެ ހުރިހާ ހަޅޭކަކަށް ފަހު މުދައްރިސް އަހަރެންނަށް ދިން އަދަބާ ކުރިމަތިލީ ނެތް ހިތްވަރު ހަށިން ނެރެގެންނޭ. އަދަބު ފުރިހަމަ ކުރުމުން މި ގޮނޑީގަ އިށީނދެ މުދައްރިސް ބުނުއްވުމުން އަހަރެން އިށީނީމޭ. އަހަރެންނާ ޖެހިގެން އިން ސުހާ އާދައިގެ މަތިން އަހަރެންނަށް ދުވަހުގެ ތަހުނިޔާ ކިޔުމަށްފަހު، ސަންތި މަރިޔަމޫ ކަލެއޭ ކިޔާ ޖެއްސުން ކޮށްލިއޭ. އަހަރެން ތުން އަނބުރާލީމޭ. އަދި ހިތަށް އެރިއޭ. އަހަރެންގެ މަންމަ އަހަރެންނަށް ސުހާ ފަދަ ރީތި ނަމެއް ނުދިނީ ކީއްވެ ހެއްޔޭ؟ މަރިޔަމަކީ ހާދަ ހަޑި ނަމެކޭ. އަހަރެންގެ މުޅި ދުވަސް ހަރާބުވެގެން ދިޔައީއޭ. ފުރަތަމަ ދެގަޑި ނިމި ތިންވަނަ ގަޑި ފެށިއްޖެ. އިސްލާމް މުދައްރިސް ބަލިވެގެން ސުކޫލަށް ނާންނާތީ އެގަޑީގަ އައީ އެހެން މުދައްރިސެކޭ. އެ މުދައްރިސް އައިސް އަހަރުމެންނަށް ކިޔައިދިނީ ވަރަށް ރީތި ދީނީ ވާހަކައެކޭ. އެއީވެސް މަރިޔަމެއްގެ ވާހަކައެކޭ. އެ މުދައްރިސް ކިޔައިދިން ވާހަކާގަ އުޅޭ މަރިޔަމަކީ ޢީސާގެފާނުގެ މަންމައޭ. އަދި އެއީ ގުރުއާނުގަ އެންމެ ބޮޑަށް އިސްކަން ދެވިފައިވާ އަންހެން ކަނބަލޭ. އަދި އެއީ އަންހެނުންނަށް ނަމޫނާއެކޭ. މިފަދަ މަތިވެރި ބޭކަނބަލަކާ އެއް ނަމެއް އަހަރެންނަށް ކިޔާތީ އެކަމާ އަހަރެން އުފާވިއޭ. އަދި އުމުރުން އެންމެ ފުރަތަމަ ފަހަރަށް އަމިއްލަ ނަމާމެދު ފަހުރުވެރިވެވުނޭ. މުދައްރިސްގެ ވާހަކައަށްފަހު ސުހާ އަހަރެން ކައިރީ މާފަށް އެދުނޭ. އަދި ދުވަހަކުވެސް ކުއްޖެއްގެ ނަމަށް މަލާމާތްކޮށް ޖެއްސުން ނުކުރާނެ ކަމަށް ބުންޏޭ. އަދި މިމަންޒަރު ފެނިފާ ކުލާހުގެ އެހެން ކުދިންތައްވެސް މާފަށް އެދުނޭ. ސުހާއަށާ ކުލާސް ހުރިހާ ކުދިންނަށް އަހަރެން ހެޔޮހިތުން މާފު ކުރީމޭ. އެދުވަހުން ފެށިގެން އަހަރެން އަމިއްލަ ނަންދެކެ ލޯބިވަމޭ. އަދި އެހެން ކުދިންގެ މަލާމާތްވެސް ރައްދެއް ނުވެޔޭ. އެދުވަހު އިސްލާމް ގަޑީގާ މުދައްރިސަށް އަހަރެން ޝުކުރުވެރިވީމޭ. އެދުވަހަށްފަހު އަހަރެންގެ މުޅި ހަޔާތުގާ ދިޔައީ އުފާވެރިކަމުގެ ކުލަ ޖެހިގެންނޭ. ކުދިން، ވަރަށް ރީތި ވާހަކައެއް ދޯ؟ އަދި ވަރަށް އިބްރަތްތެރި ވާހަކައެއް. އެހެން ކޮންމެ ކުއްޖެއްސް އެކުއްޖެއްގެ އަމިއްލަ ނަމާމެދު ފަހުރުވެރިވާންވާނެ. ދެން މިއޮތީ މިއަދުގެ ދެވަނަ މަސައްކަތް. ކުދިން މިހާރު ތިތިބީ އަނެއްކާވެސް އަނެއް މަސައްކަތް ހެދުމަށް ތައްޔާރަށް ދޯ؟ މިފަހަރުގެ ދެވަނަ މަސައްކަތުގަ މިއޮތީ ޓޭބަލްއެއް ދީފަ. މި ޓޭބަލްގަ މިހިރީ މިއަދު ކިޔާދިން ނަމުގެ ބައިތައް ލިޔެލާފަ. އިޝާރާތުގެ ނަން، ގިނަ ނަން، އެކަހެރި ނަން، ބަދަލް ނަން، އާއްމު ނަން، ހާއްސަ ނަން. ތިކުދިން ކޮށްދޭންވީ ކަމަކީ މިއަދު ދެންމެ ކިޔާދިން ވާހަކައިން. ވާހަކައިގެ ތެރޭގަ އެބަހުރި ވަރަށް ބައިވަރު ނަންތައް. އެހެންވީމަ ތިކުދިން އެ ނަން މި ޓޭބަލްގަ މިހިރަ ގޮޅިތަކުގަ ހުރި ބައިތަކާ ގުޅޭ ނަންތައް ފާހަގަ ކުރަންވީ. ފާހަގަކޮށްފަ އެ ނަންތައް ގޮޅި މިގޮތަށް ޓޭބަލެއް ހަދާ ކުޑަފޮތުގަ ހަދާފަ ތިކުދިން ލިޔާނެ. ކުދިން، ނަން ލިޔާއިރު ކޮންމެހެން މި ގޮޅި ތިން ގޮޅި ފުރާކަށް ނުޖެހޭނެ. މިސާލަކަށް އެކަހެރި ނަން އިނދެދާނެ އެންމެ ނަމެއް. އެހެން ވެއްޖެޔާ އެންމެ ނަމެއް ލިޔުނީމަ ރަނގަޅުވާނެ. ހާއްސަ ނަން އިނދެދާނެ ދެ ނަން. އެހެން ވެއްޖެޔާ ހާއްސަ ނަން އެ ދެ ނަން ލިޔާނެ. މިގޮތަށް ތިކުދިން މަސައްކަތް ކުރާނެ. އެހެންވީމަ ތިކުދިން މި މަސައްކަތް ވެސް ވަރަށް ރަނގަޅަށް ވަރަށް ފުރިހަމައަށް ހަދާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. މިއަދު އެ ފިލާވަޅު ނިންމާލުމުގެ ކުރިން މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ކާމިޔާބުވާނީ ކިހިނެއްކަން ހަނދާންކޮށްލަދޭން މިހާރު މިއުޅެނީ. ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅު ކާމިޔާބުވާނީ ނަމަކީ ކޮބާކަން ބުނުމާއެކު ނަމުގެ ބައިތަކުގެ ތެރެއިން ބައެއް ބައިތައް ތިކުދިން ފާހަގަކުރި. މިހާރު ތިކުދިން އެނގިއްޖެ ދޯ ނަމަކީ ކޮބާކަން އަދި ނަމުގެ ބައިތަކުގެ ތެރެއިން ބައެއް ބައިތަކަކީ ކޮބާކަން ވެސް. ނަމުގެ ބައިތަކާ ގުޅޭ ޖުމްލަ ލިޔުމާއެކު ނަން ފާހަގަކޮށްލިޔުމަށް. އެހެންވީމަ މި ދެ މަސައްކަތް ނިމުނީމަ ތިކުދިންނަށް އޮންނާނީ މިއަދުގެ ފިލާވަޅު ރަނގަޅަށް ކާމިޔާބު ކުރެވިފަ. މިސް އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް ރަނގަޅަށް ބަސްއަހައިގެން ގޭގަ ތިބެގެން ފިލާވަޅުތައް ހަދާ ނިންމާ ކުދިންތަކަކަށް ވުން. އަހަރުމެން މި ބަލިމަޑުކަމުން އަރައިގަނެވޭތޯ އަބަދުވެސް ހުރިހާ ކުދިން ދުޢާ ކުރަންވާނެ. ގޭގަ އުޅޭއިރުވާ ބޭރަށް ގޮސް އަންނަ އިރުވެސް ގިނަގިނައިން އަތްދޮވެވޭތޯ ތިކުދިން މަސައްކަތް ކުރަންވާނެ. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. DPS ޓެލެކްލާސް.